ఆశ్చర్య కార్యములు చేయటకు సమర్థుడ శక్తి కలిగిన దేవా, నీకే మా కృతజ్ఞతాస్తుతులు స్తోత్రములు చెల్లిస్తున్నాము నాయనా. ఈ 8వ మాసంలో నా తండ్రి, ఈ 4వ తారీఖు వచ్చి మొట్టమొదటి ఉపవాస ప్రార్థన కూడికలు మీరు జరిగించిన విధానమును బట్టి నీకు స్తోత్రాలు నాయనా. ప్రారంభం నుంచి ఇంతవరకు నా ప్రభువా, సేవకులను బలపరిచిన తండ్రి మీరే బహుబలంగా అయ్యా మీరు మాతో మాట్లాడినందుకు మీకు స్తోత్రములు నాయనా. పాడిన పాటల ద్వారా, చేసిన ప్రార్థన ద్వారా, స్తుతి ఆరాధన ద్వారా, లేఖన వాక్కుల ద్వారా మీరు మహిమ పరచబడినందుకే మీకు స్తోత్రములు నాయనా. ఈ మొట్టమొదటి ఉపవాస కూడికలో సేవకులను బలపరిచి వచ్చిన వారందరితో మీరు ఉద్దేశించి మాట్లాడిన ప్రతి మాటను బట్టి నీకు స్తోత్రములు నాయనా. ఇలా స్త్రీలు ఎలాగ ఉంటారో, ఈ లోకములు ఎలాగ నడుచుకోవాలో మీరు తెలియపరిచినందుకే మీకు స్తోత్రములు నాయనా. పరిశుద్ధ గ్రంథములో స్త్రీల గురించి మీరు ఏ మాటలైతే మీరు రాయించారో నాయనా, ఆ మాటలని వచ్చిన మాటలు మీరు పంచుకున్నందుకే మీకు స్తోత్రాలు చెల్లిస్తున్నాం యేసయ్యా. దేవా, స్త్రీలమైనటువంటి మేము గయ్యాలు కలిగినటువంటి స్త్రీలుగా ఉండకూడదని, జగడగొండి కలిగిన స్త్రీలుగా ఉండకూడదని, మూర్ఖత్వం కలిగిన స్త్రీలుగా ఉండకూడదని, పట్టము కలిగిన స్త్రీలుగా ఉండకూడదని, అయ్యా వ్యభిచారము కలిగిన స్త్రీల వలె, చాలత్వము కలిగిన స్త్రీల వలె, విడనాడబడిన స్త్రీల వలె, భ్రష్టురాలు కలిగిన స్త్రీల వలె మేము ఉండకూడదని ఈ మొదటి ఉపవాస కూడికలో మీరు మాతో మాట్లాడినందుకే మీకు స్తోత్రములు నాయనా. శారబలాంటి పరిశుద్ధత కలిగి, శారబలాంటి సంసార జీవితము కలిగి, గుణవతైనటువంటి భార్య లాంటి జ్ఞానము కలిగి, గుణవతైన భార్య ప్రతి ఒక్క ధర్మము కలిగి, అయ్యా గుణమును సంపాదించుకునే కృప మాకు దయచేయబోతున్నందుకే మీకు స్తోత్రములు నాయనా. అయ్యా మరియమ్మ లాంటి పరిశుద్ధతను మాకు ఇవ్వండి నాయనా. మరియమ్మ లాంటి కఠినత్వము కలిగిన జీవితమును మాకు ఇవ్వండి ప్రభువా, మీకు స్తోత్రములు నాయనా. దేవానికి ఇష్టకరమైన స్త్రీల వలె మేము జీవించుకుంటున్నట్లుగా, మీకు ఇష్టకరమైన స్త్రీల వలె మేము జీవించినైనా మీరు అనేక బిరుదులు పొందుటకు సహాయం చేయండి. భార్యలైన వారు వారి భర్తలకు లోబడి, వారి భర్తల ఎదుట అయ్యా మంచి పేరు పొందిన వారే, వారి భర్తలకు మేలు చేసేటువంటి వారిగా భార్యలైన వారిని మీరు చేయబోతున్నందుకే మీకు స్తోత్రము. దేవానికి వందనములు, స్తోత్రములు నాయనా. ప్రతి ఒక్క స్త్రీని మీ వాక్యము ద్వారా దర్శించినందుకే స్తోత్రాలు. దేవా, వారితో మీరు మాట్లాడినందుకే మీకు స్తోత్రాలు. వారి జీవితాలను సరిచేయుటకై, అయ్యా వారి బ్రతుకులను సరిచేయుటకై, వారి మార్గాలను సరిచేయుటకై మీరు మాతో మాట్లాడినందుకే మీకు స్తోత్రములు నాయనా. తండ్రి, విత్తబడిన ప్రతి వాక్కు ప్రతి స్త్రీ హృదయములో అయ్యా ముద్రించబడినట్లుగా నాయనా, వారి హృదయములో వాక్యము ఫలించినట్లుగా మీరే సహాయము చేయమని ప్రార్థిస్తున్నాము నాయనా. తండ్రి, వైద్యమవలే, శారమవలే, గుణవతైన భాగ్యవలే మీ సన్నిధిలో మేము ఎదిగించమని, మంచి పేరును మంచి సాక్ష్యమును పొందుకొనుటకు నీవే కృప చూపించి సహాయం చేయమని తండ్రి, ఇంతవరకు మాకు చెప్పిన విధాస్తని ఇంకా బలపరిచి మీరే బహుబలంగా వాడుకొని మీరు అప్పుడు రాజ్యానికి మమ్మల్ని అందరినీ సిద్ధపరచమని త్వరగా వచ్చుచున్నవారులై ఉన్న యేసుక్రీస్తు వారి నామములో ప్రార్థించి స్తుతించి అడిగి వేడుకొనుచున్నాము పరమ తండ్రి. ఆమేన్.